그럼 실제로 고객님이 느끼시기에 난방비 절감이 어떻게 좀 많이 되시는 것 같으세요? 난방비는 저는 이제 얘랑 같이 쓰는데 다른 집들하고 비교를 해보면 네. 아무래도 장작이 올랐다고 해도 그래도 싸기는 싼 것 같아요. 다행이네요. 네. 그 벽난로 가동 전후 실내 온도나 집안 온도가 어느 정도 차이가 나실까요? 그거는 확연히 차이가 많이 나는 것 같아요. 네. 느끼시기에도? 그렇죠. 왜냐면 얘는 빨리 더워지기 때문에 온기가 금방 퍼지고 저희는 또 실링팬을 이걸 같이 틀면 이게 좀 효과가 극대화되는 것 같아요. 근데 얘를 안 틀었을 때는 확실히 공기 자체가 많이 차요. 네. 냉기가 많이 드시고. 네.